여기 알바를 가기 위해 준비를 하고 있는 주인공이 있습니다. 그런데 그때 윗집에서 이상한 소리를 듣게 되는데요. 뭔가 좋지 않은 느낌에 윗집에 올라온 주인공은 귀를 갖다 대보는데 안에서는 또다시 소리가 나기 시작하죠. 주인공은 초인종을 눌러보며 도움이 필요하냐고 해보지만 아무런 반응도 없었죠. 그러자 주인공은 경찰에 신고를 하려고 하는데요. 그런데 그 순간 주인공의 뒤로 누군가 나타납니다. 그 사람은 다름 아닌 집주인이었죠. 그리고 집주인이 무슨 일이냐고 물어보자 주인공은 안에서 이상한 소리가 난다고 말하는데요. 그러자 고양이 소리라며 주인공을 돌려보냅니다. 그리고 그날 밤 알바를 하던 주인공은 갑작스런 어지럼증을 느끼는데요. 같이 일을 하던 이모님한테 약을 받아 먹어보지만 몸은 더 안 좋아졌죠. 그렇게 일을 끝내고 집으로 돌아온 주인공. 그런데 약 기운에 방을 잘못 찾아와 버리죠. 그리고 그때 집주인이 여친과 함께 들어옵니다. 가까스로 몸을 숨긴 주인공은 어쩌다 보니 대화를 엿듣게 되는데요. 그런데 그때 충격적인 말을 들어버리는데